안녕하세요. 100세 시대 건강한 삶을 위해 건강 정보를 쉽고 정확하게 알려드리는 건강하우스입니다. 오늘은 실제로 우리나라 사망 원인 상위권을 차지하는 아주 중요한 질환, 바로 뇌졸중에 대해 깊이 알아보겠습니다. 혹시 이런 경험 있으신가요? 아침에 자고 일어나 갑자기 벌떡 일어나니까 어지럽고 눈앞이 아찔해지는 순간, 또 가족이나 주변 사람이 코를 너무 심하게 골아서 걱정이 된 적, 사실 이런 것들이 단순한 불편을 넘어서 뇌졸중의 경고 신호나 위험 요인일 수 있습니다. 오늘 영상에서는 뇌졸중이 왜 생기는지, 우리가 잘못 알고 있는 위험 습관들, 그리고 수면 자세, 코골이, 기상 습관이 뇌졸중과 어떻게 연결되는지 의학적 근거를 가지고 쉽게 풀어드릴게요. 끝까지 보시면 오늘 밤부터 바로 실천할 수 있는 뇌졸중 예방법까지 알게 되실 겁니다. 뇌졸중이란? 먼저 뇌졸중의 정의부터 간단히 짚고 가겠습니다. 뇌졸중은 흔히 중풍이라고도 불리는데, 뇌혈관이 막히거나 터져서 뇌세포가 손상되는 질환입니다. 허혈성 뇌졸중의 약 80%는 혈관이 혈전으로 막혀 뇌의 산소 공급이 끊기는 경우를 말합니다. 출혈성 뇌졸중의 약 20%는 혈관이 터져 뇌 속에 피가 고이는 경우를 말합니다. 문제는 뇌세포는 산소가 몇 분만 끊겨도 빠르게 죽어버린다는 거예요. 그래서 뇌졸중은 시간과의 싸움입니다. 전 세계적으로 쓰이는 뇌졸중 인지법, 바로 FAST 기억법을 아셔야 합니다. 얼굴이 한쪽으로 삐뚤어지는지, 팔에 힘이 빠지는지, 말이 어눌한지, 이런 증상이 보이면 지체 없이 119에 전화해야 합니다. 이 골든타임은 3시간 이내입니다. 늦으면 치료 가능성이 확 떨어집니다. 왜 빨리 치료해야 하나요? 뇌세포는 산소 공급이 끊기면 분당 약 190만 개가 손상된다고 알려져 있어요. 따라서 뇌졸중은 시간과의 싸움이며, 병원에서 빠르게 혈전을 녹이는 약혈전 용해제이나 시술혈전 제거술을 해야 합니다. 뇌졸중 위험을 높이는 습관들. 많은 분들이 뇌졸중은 그냥 나이 들면 걸리는 병이라고 생각하시지만, 사실은 생활 습관이 큰 영향을 미칩니다. 의학적으로 검증된 위험 습관들은 다음과 같습니다. 1. 흡연. 담배 속 니코틴과 일산화탄소는 혈관 내피세포 손상, 혈압 상승, 혈액 응고 촉진을 유발합니다. 뉴 잉글런드 저널 어브 메더선 대규모 연구에 따르면 흡연자는 비흡연자보다 뇌졸중 위험이 약 2배 높습니다. 특히 여성 청년층에서 흡연 경구 피임약 병용 시 위험이 더 커집니다. 2. 과음. 알코올은 혈압을 올리고 심방세동 발생 위험을 증가시킵니다. 스트로크 저널에서는 하루 2잔 이상 음주는 허혈성 출혈성, 뇌졸중 모두 위험을 유의하게 증가시킨다고 합니다. 반대로 소량의 음주 하루 1잔 미만은 일부 연구에서 허혈성 뇌졸중 위험을 약간 낮추기도 하지만, 꾸준한 음주 습관은 전반적으로 해롭다는 결론이 우세합니다. 3. 고염식 습관. 나트륨 과다 섭취하면 고혈압을 유발하며 뇌졸중의 주요 위험 인자를 증가시킵니다. 브리티시 메더컬 저널 메타 분석에서는 나트륨 섭취를 하루 2g 줄이면 뇌졸중 위험이 20% 감소. 한국, 일본처럼 짠 음식을 즐겨 먹는 나라에서 특히 주의 필요합니다. 4. 운동 부족. 좌식 생활은 비만, 고혈압, 당뇨, 이상지질혈증을 초래하여 뇌졸중 위험을 상승시킵니다. 스트로크 저널에서는 주 150분 이상 걷기 조깅을 하는 사람은 뇌졸중 위험이 27% 낮다고 말했습니다. 5. 불규칙한 수면 및 수면 무호흡. 수면 부족으로 하루 6시간 미만 또는 과도한 수면 9시간 이상 모두 뇌졸중 위험과 연관이 있다고 합니다. 누랄러지에서는 수면 무호흡증 환자는 정상인보다 허혈성 뇌졸중 위험이 2배에서 3배 높다고 나왔습니다. 똑바로 눕는 자세는 수면 무호흡을 악화시켜 위험도를 올릴 수 있습니다. 6. 스트레스 및 분노 조절 실패. 급성 스트레스는 혈압을 순간적으로 급격히 상승시켜 뇌혈관 손상 위험을 증가시킵니다. 유러피언 하트 저널에서는 심한 분노 후 2시간 이내에 뇌졸중 위험이 3배 높아진다고 보고했습니다. 7. 고지방 고칼로리 식습관. 포화지방 트랜스지방 위주의 식단은 죽상동맥 경화혈관이 좁아지는 현상을 촉진시키고, 서큐얼레이션에서는 패스트푸드 섭취가 많은 사람은 허혈성 뇌졸중 위험이 유의하게 증가시킨다고 합니다. 8.
약물 오남용, 코카인, 메탐페타민 같은 불법 약물은 급성 뇌혈관 수축하고 고혈압 유발하여 출혈성 뇌졸중 위험 급상승시킵니다. 일부 진통제의 고용량 엔세이드 약물도 장기간 복용 시 심내혈관계 위험을 올릴 수 있습니다. 여기에 수면 관련 습관이 최근 들어 중요한 요인으로 밝혀지고 있습니다. 이제부터 이 부분을 집중적으로 말씀드릴게요. 수면과 뇌졸중, 1. 수면 부족과 과다 수면. 하루 4시간에서 5시간만 자는 단기 수면은 뇌혈관에 큰 부담을 줍니다. 연구에 따르면 수면 시간이 짧은 사람은 허혈성 뇌졸중 위험이 약 1.5배 증가합니다. 반대로 9시간 이상 자는 과다 수면도 문제예요. 수면 시간이 길수록 대사 기능이 떨어지고 혈관 손상이 더 진행된다는 결과가 있습니다. 이 수면 자세, 똑바로 눕는 자세 천면이, 서파인 포지션, 폐쇄성 수면 무호흡증이 가장 심해지는 자세로 알려져 있습니다. 수면 무호흡은 혈압 상승, 심방세동, 혈관 손상을 유발 뇌졸중 위험을 높입니다. 실제로 랜선 누랄러지 리뷰 논문에서 뇌졸중 환자의 약 60%가 중등도 이상의 수면 무호흡증을 동반한다고 보고했습니다. 따라서 똑바로 눕는 자세는 수면 무호흡이 있는 사람에게 뇌졸중 위험을 키울 수 있습니다. 엎드려 자는 자세 프론 포지션. 기도를 압박하거나 목이 비틀려서 호흡이 불안정해질 수 있습니다. 뇌혈류에 대한 직접적 연구는 적지만 산소 포화도가 떨어질 수 있어 위험 요인이 될 수 있습니다. 옆으로 눕는 자세 레터럴 포지션. 특히 왼쪽 옆으로 누웠을 때 기도가 더 잘 열리고 산소 포화도가 개선된다는 연구 결과가 많습니다. 어메리컨 저널 오브 레스퍼러토리 언드 크리티컬 케어 메더선 연구에서 옆으로 누우면 수면 무호흡 지수가 50% 이상 감소. 따라서 뇌졸중 예방 측면에서 옆으로 자는 습관이 가장 안전하다고 봅니다. 머리 높이를 살짝 올린 자세. 뇌압 상승을 줄이고 뇌혈류 정체를 완화하는 데 도움을 줄 수 있습니다. 특히 이미 뇌졸중 환자에서 재활 시 임상 가이드라인에서도 급성기 뇌졸중 환자는 머리를 30도 정도 올려 눕히는 것을 권장하기도 합니다. 정리해 보겠습니다. 똑바로 눕는 자세에서 수면 무호흡이 심해져 뇌졸중 위험이 높아집니다. 엎드려 자는 자세에서는 호흡 불안정, 산소 포화도 저하 위험을 높입니다. 옆으로 눕는 자세를 가장 권장되는 자세이며 호흡 안정, 뇌졸중 예방에 효과적입니다. 머리를 약간 높이는 자세는 이미 뇌혈관 질환이 있거나 회복 중일 때 유리합니다. 3. 콧꼬리와 수면 무호흡. 이제 중요한 포인트입니다. 단순 콧꼬리는 소음 문제지만 콧꼬리와 함께 숨이 멎는 수면 무호흡은 뇌졸중과 깊이 연결됩니다. BMJ 논문에 따르면 콧꼬리가 심한 사람은 뇌졸중 위험이 67% 증가. 수면 무호흡은 뇌졸중 위험을 2배에서 3배 높입니다. 왜일까요? 무호흡으로 산소가 반복적으로 떨어지면서 뇌세포에 스트레스를 주게 됩니다. 무호흡이 끝날 때마다 혈압이 순간적으로 치솟습니다. 이 과정에서 혈관이 손상되고 죽상경화가 진행되고 심방세동 같은 부정맥이 유발돼 혈전이 생기고 결국 뇌혈관이 막히는 겁니다. 수면 무호흡 환자의 경우 뇌졸중 환자 절반 이상에서 발견될 정도로 흔합니다. 치료하지 않으면 재발 위험도 높습니다. 4. 아침에 갑자기 일어나는 습관. 아침 기상 직후 뇌졸중 위험이 가장 높습니다. 왜냐하면 수면에서 깨어날 때 교감신경이 활성화되며 혈압이 급상승하고 동시에 혈소판 응집력이 올라가 혈전이 잘 생깁니다. 여기에 갑자기 일어나면 기립성 저혈압이 겹쳐 뇌혈류가 불안정해집니다. 누랄러지 저널에 따르면 기립성 저혈압이 있는 사람은 뇌졸중 위험이 2배 높습니다. 즉, 아침에 갑자기 벌떡 일어나는 습관은 허혈성 출혈성 뇌졸중 모두에 위험합니다. 뇌졸중 예방법 실천법. 자, 이제 어떻게 예방할 수 있을까요? 오늘 영상에서 꼭 기억해야 할 5가지를 정리해 드릴게요. 첫 번째, 혈압, 혈당, 콜레스테롤 관리. 정기적인 건강검진은 필수. 두 번째, 수면 관리. 하루 7시간 전후에 적정 수면을 하고 콧꼬리가 심하면 반드시 수면 다원 검사를 해야 합니다. 세 번째, 아침 기상 습관 바꾸기. 눈을 뜬 뒤 1분에서 2분은 그대로 누워 스트레칭하고
앉아서 30초 정도 안정을 취합니다. 그 다음 천천히 일어나야 합니다. 네 번째 건강한 생활 습관. 금연, 절주, 주 105분 이상 유산소 운동하고 싱겁게 먹고 채소 생선 위주의 식사를 해야 합니다. 다섯 번째 수면 무호흡 치료. CPAP 치료를 통해 뇌졸중 재발 위험을 낮출 수 있다는 연구 결과가 있습니다. 오늘은 뇌졸중과 관련된 위험 습관, 특히 수면과 코골이, 그리고 아침 기상 습관까지 깊이 알아봤습니다. 여러분, 뇌졸중은 절대 남의 이야기가 아닙니다. 하지만 생활 속 작은 습관을 바꾸면 충분히 예방할 수 있는 질환이기도 합니다. 혹시 주변에 콧골이가 심하거나 아침마다 어지럼증을 호소하는 분이 있다면 오늘 영상 꼭 공유해주세요. 그분의 뇌를 지킬 수 있는 작은 선물이 될 수 있습니다. 오늘 영상이 도움이 되셨다면 구독과 좋아요, 알림 설정 부탁드립니다. 저는 다음 영상에서 더 유익한 정보로 다시 찾아뵙겠습니다. 건강한 100세 시대를 위한 여러분의 동반자 건강하우스였습니다. 감사합니다.